हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती श्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। हरे कृष्ण अंदरिकी ఈరోజు हरे कृष्ण। భాగవతం షార్ట్ క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఈ క్లాసులో మనము శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయము లోని 30వ శ్లోకాన్ని ఈరోజు మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయము 30వ శ్లోకము. సహస్రయుగ పర్యంతే ఉత్తాయేదం శుశ్రూక్షతః మరీచిమిశ్ర ఋషయః ప్రాణేభ్యోహం చ జిజ్ఞిరే. హరే కృష్ణ. మాతాజీ ఆదిలక్ష్మి మాతాజీ ఎందుకే హ్యాండ్ రైజ్ చేశారు? హరే కృష్ణ. మాతాజీ ఇదే శ్లోకం కదా? హరే కృష్ణ. అయిపోయింది ప్రభుజీ, ఇది కూడా. హరే కృష్ణ. ఇది కూడా అయిపోయిందా మాతాజీ? అయిపోయింది ప్రభుజీ. ఓకే ఓకే ఓకే. ఎన్నోది మాతాజీ వాళ్ళ అయితే 31 చెప్పాలి ప్రభుజీ. ఇది కూడా ఉంది ప్రభుజీ, యూట్యూబ్ లో కూడా ఉంది. హరే కృష్ణ మాతాజీ ఉందే ఇది. ఓకే ఓకే సరే. సో సహస్ర యుగముల పిమ్మట భగవత్ సంకల్పంచే బ్రహ్మదేవుడు సృష్టి కార్యమునకై మేల్గాంచినప్పుడు మరీచి, అంగీరుడు, అత్రి వంటి సమస్త ఋషులు భగవాను దివ్య దేహము నుండి ఆవిర్భవించిరి. నేనును వారితో పాటుగా ఆవిర్భవించి తిని అంటూ దేవర్షి నారదుల వారు చెప్తూ ఉన్నటువంటి విషయము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయము 31వ శ్లోకము. అంతర్బహిశ్చ లోకాం స్త్రీన్ పర్యేమ్య స్కందిత వ్రతః అనుగ్రహన్మహావిష్ణోః అవిఘాత గతి క్వచిత్. సో ఆనాటి నుండి మహావిష్ణువు కరుణచే ఆధ్యాత్మిక జగమునందును మరియు భౌతిక జగత్తు యొక్క ముల్లోకములయందును అప్రహతంగా నేను సంచరించగలుగుచున్నాను. భగవానుని అకుంఠిత భక్తి యందు నేను స్థిరంగా నెలకొని యుండుటయే అందులకు కారణము. హరే కృష్ణ. సో ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా
చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో దేవర్షి నారదుల వారు తన పూర్వజన్మ వృత్తాంతాన్ని తెలియచేసి తాను ఇప్పుడు ఏ విధంగా ఉన్నానో అనేటువంటి విషయంలో, ఎందుకంటే మరి ఆ బ్రహ్మదేవుని యొక్క భగవద్గీతలో కూడా మనకి తెలియచేయబడినట్లుగా బ్రహ్మ యొక్క రాత్రి రాగానే జీవులన్నీ కూడా ఆయనలో లీనమైపోయి అవ్యక్త రూపంలో ఉంటాయి. మరలా ఇక్కడ ఆయన యొక్క రాత్రి సమయము అలాగే పగటి సమయము చెప్పబడినట్లుగా ఇంతకుముందు చూసినట్లుగా 1000 యుగాలు. ఒక యుగము, యుగ చక్రము అంటే మొత్తము మనకి కలియుగము, ద్వాపర యుగము, త్రేతాయుగము మరియు సత్యయుగము ఉంటుంది కనుక 4 యుగాలు కలిపి కలియుగానికి 10 రెట్లుగా ఉంటాయి. అందుకే 43,20,000 సంవత్సరాలు ఒక సహస్ర యుగము. మరి ఇక్కడ అంటే ఒక యుగం, యుగ చక్రం. అలాంటివి 1000 సమయాలు అతని యొక్క పగటి సమయము, అలాగే అతని యొక్క రాత్రి సమయం కూడా అంతే విధంగా ఉంటూ ఉంటుంది మన సూర్యమాన సంవత్సరాలతో చూసినప్పుడు. ఆ విధంగా కల్పము ఆరంభమైనప్పుడు కల్పంలో పగటి సమయంలో ఈ జీవులన్నీ కూడా వ్యక్తమై వాటి యొక్క కార్యాలను నిర్వర్తిస్తూ జనన మరణ చక్రాలలో నిమగ్నమవుతూ ఉండేటువంటిది. ఆయన రాత్రి సమయంలో ఎలాగైతే మనము పగటి సమయంలో ఉండి మన కార్యాలను నిర్వర్తిస్తూ రాత్రి సమయంలో మనము ఈ నిద్రలో ఉంటాము, అలాగే బ్రహ్మదేవుడు కూడా యోగ నిద్రలో ఉండి ఆ యోగ నిద్ర నుండి మేల్కొనినప్పుడు అదే దేహంతో మేల్కొంటాడు ఆయన. సో ఆయన యోగ నిద్రలోకి వెళ్ళినప్పుడు ఈ జీవులన్నీ కూడా అవ్యక్త రూపంలోకి, కల్పాంతము అని చెప్తాం, అవ్యక్తంగా ఆ రూపంలోకి వెళ్ళేటువంటి. సో అది ఎప్పుడైతే ఆయన మేల్గాంచాడో, అంటే బ్రహ్మదేవుడు పగటి సమయం రాగానే సృష్టి కార్యం కోసం ఆయన మేల్కొంచినప్పుడు ఇతర మహర్షులతో పాటు నేను కూడా మరి అదే దివ్య దేహంతో, ఎందుకంటే ఆయన జన్మ సాధారణమైనటువంటి జీవుల వంటిది కాదు కనుక ఆయన మరి శ్రీకృష్ణుడు భగవానుని అనుగ్రహంతో ఉన్నటువంటి వాడు కనుక ఆ విధంగా మేల్గాంచినప్పుడు ఆధ్యాత్మిక దేహంతోనే ఆయన ఆవిర్భవించాడు కనుక ఇప్పుడు ఈ శ్లోకంలో చెప్తూ ఉన్నట్లుగా అంత బహిచ్చ లోకాన్ త్రీన్ పర్యేమి అస్కందిత వ్రతః అనుగ్రహాత్ మహావిష్ణు అవిగాత గతి క్వచిత్. ఆనాటి నుండి మహావిష్ణువు యొక్క కరుణ చేత, కారుణోదకశాయి విష్ణువు
మహావిష్ణువు యొక్క కరుణ చేత ముల్లోకముల యందును అప్రహతంగా నేను సంచరించగలుగుతున్నాను. ఎందుకంటే ఆయన దివ్యమైనటువంటి అనుభూతిని, దివ్య దేహంతో ఉన్నాడు కనుక సమస్త జ్ఞానమును ఆయన పొందినటువంటిది. ఎప్పుడైతే దివ్యత్వ స్థితికి పొందుతారో వారికి గతాన్ని గురించి కూడా తెలుస్తుంది. అందుకే ఇక్కడ నారదులు వారు తన గతాన్ని గురించి చెప్పగలిగినటువంటి వాడు. ఆయన యొక్క దివ్య దేహంతోనే బ్రహ్మ యొక్క పగటి సమయం రాగానే సృష్టి కొరకు ఆయన మేల్గాంచినప్పుడు, యోగ నిద్ర నుంచి మేల్గాంచినప్పుడు ఆ మహావిష్ణువు యొక్క కరుణ చేత నేను ఆధ్యాత్మిక జగమునందును మరియు భౌతిక జగత్తునందును ముల్లోకముల యందును అప్రహతిమంగా నేను సంచరించగలుగుతున్నాను. సో ఇక్కడ ఒక ముఖ్య విషయాన్ని మనం గమనించవలసినటువంటిది, దేవర్షి నారదుల వారు తాను పొందినటువంటి దివ్యత్వానికి కారణము ఆ భగవంతుడే అని చెప్తున్నాడు తప్ప, నేను కష్టపడి వాళ్ళకి సేవ చేస్తే ఆ భక్తి వేదాంతులు నాకు ఇచ్చినటువంటి కృప ద్వారా నేను ఈ విధంగా ఉన్నాను ఇవాళ అని అనట్లేదు. అది ఒక భక్తుడి యొక్క వినయం, వినమ్రత. సో కాబట్టి ఆయన చెప్తూ ఉన్నటువంటిది, సో ఎప్పుడైతే బ్రహ్మ సహస్ర యుగాంతం అయిపోయిన తరువాత మేల్గాంచినప్పుడు ఇతర మహర్షులతో పాటుగా అందరూ కూడా ఆయనలోనే లీనమవుతూ ఉంటారు కల్పాంతంలో. అలాంటి కల్పాంతము తదుపరి కల్ప ఆరంభంలో చెప్తున్నారు, నేను అలా మేల్గాంచినటువంటి నేను, బ్రహ్మ మేల్గాంచినతో పాటు నేను వచ్చినటువంటి నేను ఆ మహావిష్ణువు యొక్క, అంటే ఆ కారణోదక సాయి విష్ణువు యొక్క కరుణ చేత, అపారమైనటువంటి కరుణ, ఆయన కాజ్లెస్ మెర్సీ. సో ఆధ్యాత్మిక జగత్తునందు, భౌతిక జగత్తునందు, ఈ భౌతిక జగత్తులో మరి ఊర్ధ్వలోకాలు, మధ్యలోకము, అధమలోకము అనేటువంటి 3 లోకాలలోనూ, అంటే ప్రతి బ్రహ్మాండ ఇక్కడ ఉండేటువంటి దీంట్లో మరి 14 లోకాలు ఉండేటువంటి అన్ని లోకాలు, ముల్లోకాలు అంటే ఊర్ధ్వలోకాలు, మధ్యలోకము, అధమలోకాలుగా చెప్పబడేటువంటివి. అంటే కానీ 3 లోకాలు అని కాదు, ఇక్కడ మనకి 14 లోకాలు ఉండేటువంటి. సో ఈ భౌతిక జగత్తులో ఉండేటువంటి జగత్తు యొక్క ముల్లోకాలయందును, ఎలాగో ఆయన ఆధ్యాత్మిక జగత్తులో సశరీరంగా వెళ్ళినటువంటి వాడు కదా ఆయన, అంటే ఆయన యొక్క దేహంతో, ఆధ్యాత్మికమైనటువంటి దేహంతో వెళ్ళినటువంటి వాడు. సో అంతకుముందు దానిలో మనం చూసాం చెప్పినట్టు. ఆ విధంగా ఆ భగవంతుడి యొక్క అకుంఠితమైన భక్తి యందు ఎటువంటి విచలనం లేకుండా స్థిరమైనటువంటి భగవంతుని యొక్క భక్తి యందు నేను స్థిరంగా నెలకొనడమే నాకు ఆ భగవంతుని యొక్క అపారమైనటువంటి కరుణకు కారణము అంటూ చెప్తూ ఉన్నారు. సో మరి ఈ భౌతిక జగత్తులో ఇంతకుముందు చెప్పుకున్నట్లుగా ఊర్ధ్వలోకము, మధ్యలోకము, అధోలోకము అనేటువంటి ముల్లోకాలలో ఈ లోకాలకు పైన మరి ఆధ్యాత్మికమైనటువంటి, అంటే ఈ భౌతిక జగత్తులో అత్యున్నతమంగా బ్రహ్మలోకం పై ఉంటుంది. ఆ బ్రహ్మలోకముకు పైన కలిగినటువంటిదే ఆధ్యాత్మిక, ఆ విరజా నది ఆవల ఉండేటువంటిదిగా చెప్తుంటారు. ఆధ్యాత్మిక జగత్తు దానికి పైన ఉన్నదిగా చెప్తున్నారు. అంటే ఈ భౌతిక జగత్తుకు యొక్క ఆచ్ఛాదన అవతల పైన విశ్వం యొక్క ఆచ్ఛాదలు ఇంకా ఉండేటువంటివి, వాటిలో
ఆధ్యాత్మిక జగత్తు అనంతంగా విస్తరించి ఉంటుంది. ఈ భౌతిక జగత్తు ఆధ్యాత్మిక జగత్తులో 1/4 ఉంది అని చెప్తారు కదా. మరి ఈ భౌతిక జగత్తే ఎంతో ఎక్కువగా ఉన్నప్పుడు ఆధ్యాత్మిక జగత్తు అనంతంగా ఉంటుంది కదా. మరి ఆ ఆధ్యాత్మిక జగత్తు స్వయం ప్రకాశమానాలైనటువంటి వైకుంఠ లోకాలను అనంత సంఖ్యలో, ఎలాగైతే ఈ భౌతిక జగత్తులో బ్రహ్మాండాలు, కోటాను కోట్ల బ్రహ్మాండాలు, విశ్వాలు ఉన్నట్లుగానే ఆ కారణోదక సాయి విష్ణువు యొక్క స్వేద రంధ్రాల నుండి, ఉచ్ఛ్వాస నిశ్వాసల నుండి కోటాను బుడగలుగా వచ్చేటువంటి బ్రహ్మాండాల్లాగానే అవతల కూడా అనేకము వైకుంఠ లోకాలు ఉంటాయి అని చెప్తారు. ప్రతిదీ కూడా ఆ భగవంతుని యొక్క ఆధీనంలోనే ఉంటుంది. ఆ భగవంతుడు తాను సృష్టించినటువంటి ప్రతిదాని యందు కూడా ఆయన సంచరించగలిగే స్వతంత్రాన్ని కలిగి ఉన్నటువంటి వాడు. అదేవిధంగా నారద మహర్షి కూడా తన భగవంతుని యొక్క నిత్య సహపార్శ్వాదుడైనటువంటి నారదులు కూడా భౌతిక ఆధ్యాత్మిక జగత్తు సర్వలోకాలలో ఎటువంటి నిషేధాలు లేకుండా ప్రవేశించగలిగేటువంటి స్థితిలో ఉన్నటువంటి వాడు నారదుల వారు. ఈ మానవులలాగా మనలాగా ఈ సత్వ రజో తమో గుణాలు అతనికి ప్రభావితులై ఉండేటువంటి వాళ్ళం మనం. కానీ నారదుల వారు వాటికి పరుడైనటువంటి కారణంగానే అప్రతిహతంగా అతడు సర్వత్రా సంచరించగలుగుతూ ఉన్నాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో మరి ఇక్కడ నారద మహర్షి ముక్తుడై ఉన్నటువంటి ముక్త స్థితిలో ఉన్నటువంటి ఒక అంతరిక్ష యాంత్రికుని వంటి వాడు అని చెప్తుంటారు. ఇదంతా కూడా మరి ఆ నారద మహర్షి ఆ భగవంతుని యొక్క నిర్హేతుకమైనటువంటి కరుణ వలననే కలిగినది. ఎందుకంటే ఆ భగవంతుని యొక్క నిర్హేతుక కరుణ నిరుపమానమైనటువంటిది అని చెప్తూ ఉంటారు. మరి భక్తులు, ప్రతి భక్తులు కూడా ఈ విధమైనటువంటి ఆ భగవంతుని యొక్క నిర్హేతుకమైనటువంటి కరుణను అనుభూతి పొందవచ్చు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి చెప్తున్నారు. ఎందుకంటే భగవద్భక్తులైనటువంటి వారు ఎన్నడూ కూడా పతనం చెందరు. ఎందుకంటే ఇక్కడ మనకి నృసింహ పురాణంలో చెప్పబడుతూ ఉన్నటువంటిది ఏంటంటే ఆధ్యాత్మిక లోకముల యందు నారదుడు ప్రవేశించగల రీతిగా ఋషులు కూడా ప్రవేశించజాలరు అని చెప్పబడుతుంది. ఆ మరీచి వంటి ఋషులు కామ్యకర్మల యందు ప్రవీణులు కాగా సనక సనందనాది ఋషులు ఆ తత్వచింతన యందు ప్రామాణికులై ఉన్నటువంటి, కానీ నారదముని మాత్రము శ్రీకృష్ణ భగవానుని దివ్యమైన భక్తియుత సేవ పరమ ప్రామాణికుడై ఉన్నాడు కనుకనే ఆ భక్తియుతమైనటువంటి సేవ యందు ప్రామాణికులైనటువంటి వారందరూ నారద భక్తి సూత్రములను సూచించిన మార్గంలోనే ఆ నారదులు వారి యొక్క బ్రహ్మర్షి నారదుల యొక్క అడుగుజాడలని అనుసరిస్తూ ఉంటారు. ఆ విధంగా అనుసరించినటువంటి వాళ్ళు మాత్రమే, భగవద్భక్తులు మాత్రమే ఆ భగవంతుని యొక్క దివ్యమైన వైకుంఠ లోకాలను ఎటువంటి సందేహం లేకుండా ప్రవేశించడానికి యోగ్యత లభిస్తుంది అంటూ చెప్పబడుతూ ఉన్నారు ఇక్కడ మనకి. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకం మనము చూసినటువంటిది. ఇస్కాన్ సంస్థాపక ఆచార్యులు